안녕하세요, 벤입니다. 오늘은 화이트와 핑크 시럽으로 한 베이비 부머와 블랙과 실버로 조합을 해서 네일을 해보았어요. 바로 한번 시작해 볼게요. 먼저 베이스 젤을 칠해줍니다. 핑크 시럽 젤을 풀꽃으로 칠해줄게요. 2분의 1 정도의 화이트 시럽 젤을 칠해서 샛별 브러쉬로 경계를 살살 펴줍니다. 점점 갈수록 화이트 시럽 젤의 면적을 좁게 해서 손톱 끝을 화이트가 되도록 그라를 해볼게요. 스티커를 붙이기 전에 미경화제를 닦아줄게요. 엄지 약지에는 레터링 스티커를 붙여주고 검지 소지에는 트윙클 스티커를 붙여줄게요. 엄지, 중지, 약지에 크레이지 탑젤을 약간 칠해서 파츠를 올려볼게요. 크레이지 탑젤을 파츠까지 칠해 메꿔줄게요. 이렇게 해서 네일 아트가 완성되었습니다. 구독과 좋아요 눌러주시고 다음에 또 만나요. 안녕!